หื้อพิจารณาเอาเนาะ ศรัทธาญาติโยม หันกั๋นอยู่ ถ้าว่าลุกจากกลุ่มเสี่ยงมา ก่ำลังออกจากตี้เปิ้นเดินทางต่างประเทศมา เปิ้นเอาไปกักตั๋วแล้วเปิ้นป่อยมา เออ อันนี้ก็ต้องระวังอยู่ เยียะกะ แต่อย่างคนเฒ่าคนแก่บ้านเฮานี่ ใผจะไปไปตี้ไหน 2-3 เดือนมานี่ เถิงหื้อเปิ้นไป เปิ้นก็ตึงไปบ่ไหว คนเฒ่าอะ นั่งรถไก๋ แต่มาวัดนี่กา บางทีลูกหลานก็เก่งเกินไป ป้อแม่ก็เลยอยู่บ้านก็บ่ม่วนอะ อยู่บ้านมันบ่ม่วน บ่ฮู้จะไปอย่างใด มันวัดก็บ่ได้ไป คนเฒ่าจะเกิดความเครียดอะ แต่ถ้ามาวัดนี่เปิ้นได้ไหว้พระไหว้หยัง ใจ๋เปิ้นดีหรอก ก็ดีไปกำเนี่ยนะ อันนี้ก็เจิญจวนญาติโยมท่านทั้งหลาย เพราะว่าครั้งเวลาแถมสี่ศีล หมดเดือนนี้ก็เดือนหน้าก็เข้าพรรษาแล้ว กำอั้นนี่เฮาจะละเลยกั๋นไปเหีย ตางนอกเปิ้นก็ปลดล็อก เปิ้นก็คลี่คลายกั๋นพ่องแล้ว ตางห้างร้าน ตางห้างสรรพสินค้า กาดนัดกาดหยังเปิ้นก็ทยอยเปิด แต่วัดเฮานี่ถ้าไปปิดวัดเหียนี่ก็จบข่าวนะ อันนี้ศรัทธาญาติโยมท่านทั้งหลายก็พิจารณาเอานะ อันนี้ศรัทธาญาติโยมท่านทั้งหลายก็พิจารณาเอานะ รายก๋านเจ๊านี้ รายก๋านนี้มีจื้อว่าเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ฮับผิดชอบดำเนินรายก๋านตั้งแต่เวลานี้เป๋นต้นไป ตี 5 จ๋นเถิงเวลา 7 โมง วันนี้อยู่ตวยกั๋น 1 ชั่วโมง 6 โมงเถิง 7 โมงก็ฟังธรรมะจากตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน 6 โมงเถิง 7 โมงก็ติดต๋ามฮับฟังกั๋น หลายคลื่นเปิ้นฮับตึก 6 โมง หลายสถานีก็ไปจ๋นเถิงเวลา 7 โมง ขอบคุณบ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอตี้ลุงดมนี่นะ บ่าย 3 ทุกวันจันทร์เถิงวันศุกร์ 1 ชั่วโมง ก็ติดต๋ามฟังตี้บ้านทุ่งเรดิโอ 89.50 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก 90.0 เวียงป่าเป้าเรดิโอ ทีมงานของคุณดารุณี 100.25 คณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 103.75 วิทยุชุมชนคนเมืองลี้ 103.50 เสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา 91.50 วิทยุชุมชนคนนาน้อย จังหวัดน่าน 92.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 100.75 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน 104.50 ตี้วัดฝายหิน อนุโมทนากับสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็ CM77 ตวย 103.50 แดนดินถิ่นล้านนา ของปี้อ้ายรุจิสมบัติ เงาคำ แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตั้งแต่ตี 3 มาแล้ว วันนี้ 103.50 แดนดินถิ่นล้านนา รับสัญญาณตั้งแต่ตี 3 วันนี้อาตมาก็ฟังก็หลุดไปกำเดียว ประมาณสัก 10 นาทีบ่เถิงเนาะ อาจจะขัดข้องตางด้านเทคนิคก็ก้อยแก้ไขกั๋นไป ใหม่อยู่เนาะ ประมาณสักเกิ่งเดือนว่าจะเข้าตี้นะ เข้าตี้เข้าตาง ก็ติดต๋ามฮับฟังกั๋นครอบคลุมอำเภอสันป่าตอง แม่วาง ดอยหล่อ สันป่าตอง ป่าซาง บ้านธิ บ้านทา หางดงล่องมาเนาะ หางดงล่องใต้ แล้วก็ตี้ 95.75 ล้านนาเรดิโอของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ก็ขออนุโมทนาสาธุตวย มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้นำเสนอพระเจ้า 500 จาติ เรื่องตี้ 485 485 โต้ษของสุรา จื้อชาดกว่า ภุมพชาดก ภุมพชาดก พระเจ้า 500 จาติ เรื่องตี้ 485 โต้ษของสุรา เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ในอดีตกาลเมื่อพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้เมืองปาราณสี มีนายพรานผู้นึ่งจื้อว่านายสุระ เป๋นจาวแคว้นกาสี เข้าป่าหิมพานต์เปื้อต้องก๋านแสวงหาของป่า ก็มีต้นไม้ต้นนึ่ง ต้นไม้ต้นนี้ก็มีลำต้นตี้ตั้งตรง สูงประมาณสักปอดีปอดี มอกช่วงคนนี่นะ แล้วก็ต้นไม้นี้ก็แตกออกเป๋นสามง่าม ระหว่างนั้นก็ ในง่ามไม้นั่นก็มีโพรงอยู่ มีโก๋นอยู่ เต้ากับปอดีกับโอ่งนี่นะ ฝนตกลงมา น้ำก็อยู่ในโอ่งหั้น ในโพรงไม้ ในง่ามไม้หั้นน่ะ มันกว้างอยู่หั้นเนาะ แล้วก็มีบ่าขามป้อม มีสมอ สมอนี่ก็คือบ่านะ แล้วก็มีพริกไทยพ่อง ต้นไม้ตังหลายก็ขึ้นมา พริกไทยก็หว่านขึ้นไปล้อมรอบต้นไม้นี้ เมื่อผลไม้ตังหลายสุกก็หลุดจากควัน เมื่อหลุดจากควันก็ตกลงในตี้โพรงไม้ตี้โก๋นนี่นะ แล้วก็ต้นไม้นั้นก็มีข้าวสาลีตวย มีข้าวปั้ง ข้าวหยังต่างๆ ตี้นกแขกเต้ากาบมา กาบเอาข้าวสาลีมาจากตี้ต่างๆ แล้วก็นกแขกเต้าก็จับตี้บนต้นไม้ เมื่อนกแขกเต้าปากั๋นจิกกิ๋น เม็ดข้าวเปือกข้าวสาลีก็ดี หล่นลงมาตี้โก๋นไม้โพรงไม้ น้ำตี้อยู่หั้นก็เพาะบ่มได้แสงแดดได้หยังปอดีปอดีก็เกิดรสชาติ หน่วยบ่าเกี๋ยงพ่องอะหยังพ่องก็เหมือนเปิ้นบ่มไวน์เลยแหละเนาะ ศรัทธาญาติโยม ในฤดูฮ้อน หมู่นกตังหลายก็กระหายน้ำ เนี่ย แล้วก็มากิ๋นจิบน้ำนั้นก็กิ๋นไปกิ๋นมาก็ นกหมู่นั้นก็มึนน่ะ เมาอ่ะ เฮ้อ บินบ่ขึ้นน่ะ ศรัทธาญาติโยม ตกลง ส่งเสียง บางตั๋วก็ โต้ เดือดกั๋น นกตังหลายนี่นะ ส่งเสียงเจี้ยว เจี้ยว เจี้ยว สุนัขป่าแล้วก็ลิง ได้หันก๋านกระทำของนก นกตังหลายอย่างอั้นนะ ตกลงตี้ปื๊นก็บินก็บ่ขึ้น เดือดเซ้า เฮ้ย เหมือนคนเนี่ยก็อู้กั๋นเซ้า ทีนี้ก็สุนัขป่ากับลิงก็ไปกิ๋นน้ำนี่เหมือนกั๋น โอ้ มีอาก๋านอย่างเดียวกั๋น ลิงเมาเลย ศรัทธาญาติโยม นายพรานหันอย่างอั้นก็ โห ถ้าน้ำนี้มีปิ๊ษ สัตว์ก็คงต๋าย แต่อันนี้ก็มอกม้อยไปเนี่ย ก็เดี๋ยวก็บินต่อไปแถม น้ำนี้ถ้าจะบ่มีปิ๊ษ นายพรานนี่ก็ลองดื่มผ่อ ป้า เหมาะโลนี่นะ ดื่มไปสักกำก็มึนเมา มึนเมาก็เซาะหาของแก้ม กับแก้ม อยากจะกิ๋นจิ๊นสัตว์ ลำดับนั้นเขาก็ดังไฟขึ้นมา นกตี้ไปกิ๋นน้ำก็ตกต้นไม้ ก็เอานกหมู่นั้นมาปิ้ง มากิ๋น ก็นั้นก็ตบไม้ตบมือ มือนึ่งก็ก๋ำนกปิ้ง มือนึ่งก็ก๋ำกระบอกไม้ตี้ตักน้ำนั้นมากิ๋น อยู่ตี้หั้นเถิงวันสองวัน โอ้ น้ำอมฤตอี้หรอ ตี้บริเวณหั้นก็มีดาบสรูปนึ่งจื้อว่าวรุณะ นายพรานก็เดินเข้าไปตี้ดาบส โดยตี้จะไปธุระบางอย่าง นี่เขาก็เกิดความคิดว่า เฮาจะดื่มน้ำเนี่ยร่วมกับดาบสเนี่ย เขาก็เลยตักใส่กระบอกไม้ เป๋นบอกไม้ไผ่ เอาใส่จ๋นเต๋มเลย ติ้วไปพร้อมกับเนื้อย่าง เอาไปตี้ดาบสอยู่ แล้วก็จวนดาบส ศรัทธาญาติโยม ท่านขอรับ ขอจงดื่มน้ำนี้ดู แล้วตึงสองก็กิ๋นน้ำนี่นะ ดื่มน้ำนี่ เฮ้อ ดื่มไปดื่มมา ศรัทธาญาติโยม น้ำนั้นก็เลยเกิดมีจื้อว่าสุราพ่อง วรุณีพ่อง นี่นะ เพราะว่านายพรานจื้อสุระ บวกกับฤๅษีดาบสนี่จื้อวรุณะ เอามารวมกั๋นก็เป๋นสุระ สุรา นายพรานสุระได้ปบกับฤๅษีวรุณะ ฝ่ายนายพรานสุระกับวรุณะดาบสก็ ตึงสองก็กึ๊ดว่ามีอุบายบ่าเดี่ยวนี้จะทำมาหากิ๋นได้ละ ก็เลยตักเอาน้ำสุราเนี่ยใส่กระบอกไม้ไผ่จ๋นเต๋ม หาบไปในเมือง แล้วก็มีคนก็ไปกราบทูลพระราชาว่า มีคนแป๋งน้ำเอามาถวายพญาเจ้าเมือง พญาเจ้าเมืองก็สั่งหื้อคนตึงสองเข้าเฝ้า เขาก็เอาน้ำตั๋วเนี้ยไปถวายพระราชา พระราชาก็เสวยไปสองครั้งสามครั้งก็มึนเมา ปะโต้ ติดใจ๋ พญาเจ้าเมืองเสวยติดใจ๋ ก็ถามตึงสองว่า น้ำชนิดนี้มีอยู่ตี้อื่นพ่องก่อ เขาก็ปากั๋นทูลพระราชาว่า ขอเดชะ มีก่ะ มีอยู่ในป่าปู๊น มีอยู่ในป่าพระเจ้าข้า พระราชาก็ตรัสว่า ถ้าอย่างอั้น ท่านตึงสองนี่จงไปเอามา นะ อันนี้ตึงสองก็ไปเอามา ครั้งตี้สอง ครั้งตี้สาม ก็ปึกษากั๋นว่า เออ ถ้าเฮาไปเอามันๆ นี่มันจะหมดจะเสี้ยง ก็เลยจ๋ำเครื่องปรุง มีข้าวเปือก มีบ่าขามป้อม มีข้าวสาลี มีอะหยังอี้นะ บ่าเกี๋ยงก้า อะหยังก้าอี้นะ ก็นี้จ๋ำหมด จ๋ำเครื่องปรุงตึงหมดได้ อันนี้ก็เอามาปรุงก่ะ เอามาเพาะบ่ม จาวเมืองตังหลายปากั๋นดื่มน้ำนี้ จ๋นมัวเมาประมาท บ่เยียะก๋านทำงานอะหยัง ปากั๋นเอาจากตี้คนเป๋นคนหมั่นก็เป๋นคนขี้คร้าน ก็เลยปากั๋นยากจ๋นเข็ญใจ๋ ตึงเมืองก็เป๋นเมืองร้างไปเลย โดยน้ำเนี่ย ตี้ตึงสองเอามาเนี่ย ทำหื้อคนตึงสองเนี่ย จะต้องหลบหนีออกจากพระนครก็ไปแถมเมืองนึ่ง ไปเมืองปาราณสี ทูลพญาเจ้าเมืองปาราณสีแถม พญาเจ้าเมืองก็สั่งหื้อเข้าเฝ้า แล้วก็พญาเจ้าเมืองก็พระราชทานเสบียงหื้อคนตึงสองจ้วยกั๋นปรุงสุราหื้อได้ดื่ม คนตึงเมืองก็ปากั๋นดื่มสุรานี่แถม ตึงเมืองก็พินาศย่อยยับไปเลย จากคนตี้หมั่นก็เป๋นคนขี้คร้าน บ่ทำก๋านทำงาน ก่อก๋านทะเลาะวิวาทเดือดร้อนกั๋น จากเมืองปาราณสี เมื่อย่อยยับเสียหาย ตึงสองก็อพยพไปเมืองสาเกต หนีออกเมืองสาเกตก็ไปสาวัตถี นั่น ศรัทธาญาติโยม ต๋อนนั้นพญาเจ้าเมืองสาวัตถี ก่ำลังทำก๋านสงเคราะห์แก่คนตึงสอง ก็บอกว่า พวกเจ้าต้องก๋านสิ่งใด เมื่อเขากราบทูลว่าต้องก๋านฮากไม้สำหรับปรุง มีข้าวสาลี แล้วก็มีโอ่งสัก 500 จะเพาะบ่มหื้อน้ำนี้เป๋นน้ำลืมตุ๊กข์อี้ลอ พญาเจ้าเมืองก็สั่งเลย เอา จัดก๋านเลย เอาโอ่งมา เอาตุ่มมา 500 จัดเครื่องปรุงต่างๆ หื้อนายพรานกับดาบสนี่ปรุงสุรารสยอด เอาใส่ไว้ในโอ่งต๋ามความประสงค์ อันนี้ก็เอาตั้งไว้ แล้วทีนี้เก๋งว่าหนูจะมารบกวนนะ ก็เลยเอาแมวมามัดแมวไว้แต่ละองค์ แต่ละตุ่ม ละใบ ละใบ ทีนี้เมื่อน้ำนี้เพาะบ่มเต๋มตี้แล้วก็ เวลามีคนมาตักเอาก็ มันย้อยอยู่ปากองค์ น้ำสุรานี่ ย้อยปากองค์ไหลลงมา แมวก็ไปเลีย แมวไปเลีย เลีย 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 จ๋นแมวมันยุบอะ ท่านผู้ฟัง แมวมันยุบ บ่ากองแมวมันยุบ หนูก็มาตึ๊ดหูตึ๊ดหนวด ลากหางแมว ป้า แมวหมดท่าเลย ศรัทธาญาติโยม โดนหนูมาเล่น หนูตึ๊ดหนวดแมว เออ ทีนี้ก็ หนูมาเป๋นหมู่เป๋นหมู่ ลากแมวหล่นไปมา โอ้ แมวนี่หมดท่า ทีนี้ก็มีคนสอดแนม สอดแนมกึ๊ดว่าแมวกิ๋นน้ำตั๋วนี้จ๋นต๋าย เพราะคงจะเป๋นยาปิ๊ษ ไปกราบทูลพญาเจ้าเมือง พญาเจ้าเมืองหันว่าคนตึงสอง ถ้าอย่าเอายาปิ๊ษหื้อคนกิ๋น บ่าเดี่ยวนี้ผสมยาปิ๊ษขนาดแมวยังนอนต๋ายหั้น ตี้จริงแมวยุบเหล้า แมวยุบเหล้า หนูปากั๋นตึ๊ดหนวดเล่น พญาเจ้าเมืองก็เลยสั่งตัดหัวตึงสองเสีย คนตึงสองก็ขอร้อง ขอเดชะ ขอเดชะ ดื่มสุรามีรสอร่อยพระเจ้าข้า นะ ว่าอย่างอั้นจ๋นขาดใจ๋ต๋าย พญาเจ้าเมืองสั่งประหารชีวิตคนตึงสองแล้วก็มีพระราชโองการตุ๊บทำลายตุ่มนั้นเสีย อันนี้แมวเมื่อส่างเหล้าแล้ว ก็ลุกล่นเล่นได้ต๋ามเดิม คนตังหลายหันอย่างอั้น ก็ไปกราบทูลพระราชา พระราชากึ๊ดว่า โอ้ ถ้าเป๋นน้ำสุราพิษ แมวก็คงจะต๋ายไปแล้ว เอ้า เฮาจะลองจิมผ่อเลาะ ไอ้เนี่ย บ่ลองกิ๋นปุ๊บก็ติดใจ๋ พญาเจ้าเมืองก็สั่งประดับพระนคร สร้างมณฑป เสร็จแล้วก็นั่งบนราชบัลลังก์ ประดับตกแต่งพร้อมด้วยอามาตย์ตังหลาย แล้วก็ปากั๋นดื่มสุรา ครั้งนั้นท้าวสักกะเทวราชได้เล็งดูสัตว์โลกว่า เออ อย่างใดเป๋นอย่างใด ประมาทกั๋นอยู่กา ใผบำรุงป้อแม่ดีก่อ บำเพ็ญสุจริตดีก่อ ก็ทอดพระเนตรหันพญาเจ้าเมืองก่ำลังเน่อนั่งดื่มสุราพร้อมอามาตย์ตังหลาย ท้าวสักกะเทวราชกึ๊ดว่าพญาเจ้าเมืองเนี่ย โอ้ จะดื่มสุราจะปาบ้านเมืองเสียหาย เฮาจะต้องไปแก้ไข จะต้องไปแก้ไขโดยตี้วิธีจะหื้อพญาเจ้าเมืองเนี่ยงดดื่ม แล้วก็ทรงวางหม้อตี้เต๋มไปด้วยสุราใบนึ่งตี้พระหัตถ์ จ๋ำแลงแป๋งก๋ายเป๋นพราหมณ์ มายืนอยู่ก๋างอากาศส่องหน้าพญาเจ้าเมือง แล้วก็บอกว่า ต้านตังหลาย จงซื้อหม้อใบนี้ พญาเจ้าเมืองทอดพระเนตรหันพราหมณ์จ๋ำแลงยืนอยู่บนอากาศอย่างนั้น ก็สงสัยว่าพราหมณ์นี่มาจากไหน เมื่อสนทนากับพราหมณ์นั้น ก็ตรัสเป๋นคาถาความว่า ต้านเป๋นใผ มาจากไหน จึงเปล่งรัศมีสว่างไสวอยู่ในอากาศ เหมือนพระจันทร์ส่องสว่างในยามราตรี ต้านเหยียบลมหนาวในอากาศได้ แล้วยืนในอากาศได้ ฤทธิ์ของเตวดาตังหลายผู้บ่เดินไก๋ ต้านทำหื้อเป๋นตี้ตั้ง แล้วหื้อเจริญดีแล้วเป๋นไฉน ต้านเป๋นใผมายืนตี้อากาศ ฮ้องขายหม้อใบนี้ หรือว่าหม้อของต้านใจ๊ประโยชน์อะหยังได้ ดูก่อนต้านพราหมณ์ ขอต้านจงบอกแก่ข้าพเจ้า ลำดับนั้นท้าวสักกะเทวราชอันแถลงก๋ายเป๋นพราหมณ์ ก็บอกว่า ถ้าอย่างนั้นต้านจงฟัง ต้านจงฟัง เมื่อจะทรงแสดงโต้ษของสุรา ก็ตรัสว่า หม้อใบนี้บ่ใจ้เนยใส บ่ใจ้น้ำมัน บ่ใจ้น้ำผึ้ง โต้ษของหม้อใบนี้มีอยู่บ่ใจ้น้อย ต้านจงฟัง โต้ษอันนี้มีอยู่นัก บุคคลดื่มน้ำชนิดนี้แล้ว เดินโซซัดโซเซ ไปยังบ่อยังถ้ำ ตกหลุมน้ำคร่ำ หลุมโสโครก จะบ่มีห้ามใจ๋ แอ่วเหยียบย่ำเหมือนโคกิ๋นกากสุราฉะนั้น เป๋นเหมือนขาดตี้เปิ้งตี้อาศัย คนดื่มน้ำนี้แล้วเที่ยวร้องรำทำเพลงไปต๋ามประสา จะแก้ผ้าป่วยตั๋วต๋ามท้องถนน บ่เต้าแต่นั้น จะนอนตื่นสาย โซซัดโซเซ ยกแข้งยกขาบ่ขึ้น เหมือนหุ่นไม้ ตี้จะนอนถูกไฟไหม้ คนดื่มน้ำนี้แล้วกิ๋นอาหารเหลือเดนสุนัขได้ ถูกจองจ๋ำ ถูกฆ่า เสื่อมจากโภคทรัพย์ จะอู้กำอู้ตี้บ่ควรอู้ พร่ำบ่นเพ้อ ปราศจากผ้าผ่อนต้อนสบาย เลอะเทอะจ๋มอยู่อาเจียนตั๋วเอง มีแต่เรื่องเสียหาย ในต๋าขุ่นขวาง เข้าใจ๋ว่าบ้านเมืองนี้เป๋นของตั๋วคนเดียว พญาเจ้าเมืองแม้มีมหาสมุทรตึงสี่เป๋นขอบขัณฑสีมา ก็บ่เสมอตั๋วเขา ถ้าเขาได้ดื่มน้ำนี้แล้ว จะถือตั๋วจัดก่อทะเลาะวิวาทยุยงส่งเสีย มีผิวพรรณน่าเกลียด ป่วยตั๋ววิ่งไปมาอย่างนักเลง น้ำชนิดนี้ทำหื้อตระกูลตังหลายในโลกตี้มั่งคั่งเสื่อมหายไปจากทายาท ข้าวกล้า ทรัพย์สินเงินทอง เฮือกสวนไฮ่นาโคกระบือ พร้อมกับตระกูล วงศ์ตระกูลย่อยยับพินาศไป ตระกูลมั่งมีตังหลายขาดสูญไป เพราะดื่มน้ำชนิดนี้ ผู้ตี้ดื่มน้ำชนิดนี้จะเป๋นคนหยาบจ๊า ด่าป้อด่าแม่ได้ แม้เถิงเป๋นป้อเป๋นผัวเป๋นเมีย ก็บ่เข้าใจ๋ว่าอันนั้นเป๋นลูก อันนั้นเป๋นหลาน นารีคือสตรี ตี้ดื่มน้ำนี้แล้ว จะเป๋นคนกักขฬะเกเรหยาบจ๊าด่าผัว ด่าสามีป้อผัวแม่ผัว แม้ทาสคนใจ๊ก็จะประทุษร้าย บุรุษตี้ดื่มน้ำชนิดนี้แล้ว สามารถตี้จะเป๋นผู้ตี้บ่ตั้งอยู่ในธรรม แล้วไปสู่อบายเพราะกรรมอันเป๋นเหตุ คนตังหลายดื่มน้ำนี้แล้ว จะประพฤติทุจริตก๋ายวาจ๋าใจ๋ เป๋นตางไปสู่มโนหก คนตี้บ่เกยดื่ม เมื่อเขาถูกหื้อดื่ม จะก๋ายเป๋นคนเลอะเทอะ ใจ๊บ่ได้ ขาดสติ คนฮับใจ๊ ถ้าดื่มน้ำชนิดนี้แล้ว เมื่อถูกใจ๊หื้อทำกิจอันใด เขาก็จะบ่ทำ เกียจคร้าน โต้แย้งในใจ๋ ถูกซักถามก็บ่ฮู้เรื่อง คนดื่มน้ำชนิดนี้ เถิงจะเกยเป๋นคนละอายใจ๋ ก็จะเป๋นคนตี้บ่ละอายใจ๋ เถิงจะเป๋นคนตี้มีสติปัญญา ก็ก๋ายเป๋นคนตี้ขาดสติปัญญา คนดื่มน้ำชนิดนี้ จะนอนคนเดียวบ่มีเปื้อน คล้ายกับหมูตี้นอนเกือกกั้วในโคลนตม หมดสง่าราศี ต้องถูกคนครหานินทา นอนข้างถนน คนดื่มน้ำชนิดนี้แล้ว จะนอนคอตก เหมือนโคตี้จะเดินไปสู่โฮงฆ่า ฤทธิ์ของสุรา ย่อมทำหื้อคนอดข้าวอดน้ำ ร่างก๋ายผ่ายผอม น้ำชนิดนี้ก็เหมือนยาพิษ โอรสตังหลาย ถ้าได้ดื่มสุราแล้ว ก็จะปาแม่ญิงไปบำรุงบำเรออยู่ตี้ฝั่งสมุทรทำร้ายกั๋น น้ำชนิดนี้เป๋นน้ำเมาหาประโยชน์บ่ได้ จะดื่มทำไม ในหม้อนี้บ่มีเนยข้น บ่มีน้ำผึ้ง พญาเจ้าเมืองฟัง ก็ฮู้เถิงโต้ษสุราแล้วก็ดีใจ๋ เมื่อจะทรงชมเชยต๊าวสักกะเทวราชอันเป๋นร่างของพราหมณ์ พญาเจ้าเมืองตรัสว่า ท่านบ่ใจ้เป๋นป้อเป๋นแม่ของข้าพเจ้า เป๋นคนชนิดใดชนิดนึ่ง ซึ่งเป๋นผู้ตี้มุ่งเกื้อกูลอนุเคราะห์ ปรารถนาประโยชน์แก่ข้าพเจ้า ข้าพเจ้าจักกระทำต๋ามกำตี้ต้านได้บอกวันนี้ ข้าพเจ้าจักหื้อบ้านตาสี 100 โค 700 รถเทียมด้วยม้าอาชนัย ขอต้านปรารถนาประโยชน์ จงเป๋นอาจ๋ารย์ข้าพเจ้าเต๊อะ ท้าวสักกะเทวราชก็ตรัสว่า พญาเจ้าเมือง อันว่าข้าทาสตาสีตาสา บ้านก็ดี โคก็ดี รถเทียมด้วยม้าอาชนัยก็ดี จงเป๋นของพระองค์ต๋ามเดิมเต๊อะ เฮาบ่เอา เฮามีของติ๊บอยู่แล้ว อันเฮาเป๋นท้าวสักกะเทวราช ขอพระองค์ดำรงอยู่ในธรรม ในตี้สุดจะได้ไปสวรรค์ เรื่องนี้จบลงไป เรื่องนี้ได้คติสอนใจ๋ว่า อย่าหลงติดสุราเมรัย ซึ่งเป๋นโต้ษต่อชีวิต สุราอุตตัง อปายมุขัง เป๋นนักเลงสุรา เป๋นตี้มาตางแห่งความเสื่อม นะ จบลงไป ศรัทธาญาติโยมท่านสาธุชนตังหลาย ปุ้นเน่อ วันจั๋นทร์ปุ้นนะ วันจั๋นทร์เฮาจะได้ฟังพระเจ้า 500 จาติแถมเรื่องนึ่ง เป๋นเรื่องตี้ 486 พระนางสัมพุลา สัมพุลาชาดก พระนางสัมพุลา เรื่องราวของพระนางสัมพุลาจะเป๋นอย่างใด ก็ก้อยฟังในวันจั๋นทร์ตี้ 8 มิถุนาปุ้นเนาะ ญาติโยมท่านสาธุชนเนาะ เดี๋ยวนี้ผ่อเวลาก็ปอดีละนะ อ้าว ต่อไปนี้ก็ญาติโยมจะอู้จะจ๋าก็ขอเจริญปอน เหลือเวลาแถม 18 นาที 18 นาที ญาติโยมฟังสถานีไหน คลื่นใด 89.5 กะว่า 103.50 กะว่า 104.5 ฟังตังเวียงป่าเป้า ฟังตังเมืองน่าน ฟังตังตี้ไหนตังใด อนุโมทนาเจริญปอน โทรศัพท์เข้ามาหากั๋นตี้เบอร์ 0998366322 กะเดี๋ยวก็ดีไปวัดละเนาะ ญาติโยม เวลา 6 โมงแหมสักกำก็ฟังหลวงป้อพระครูปฏิภาณธรรมทิน เวลา 6 โมงเถิง 7 โมง ฮับสายเจริญปอน ฮับสาย ท่านพระครู อ้าว บ้านบวก บ้านบวก กดปุ๊บติดแล้ว กดปุ๊บก็ติดปั๊บอีกอะ เจ้า กดปุ๊บติดปั๊บเลย เออ นอนฟัง นอนฟังอยู่ ว่าคนเฮาประเดี๋ยวเขากิ๋นเหล้าตึงบ่ดีแต๊น่ะเนาะ มันดีอ่ะ เออ ไปดี ฆ่าคนได้นี่ ลุ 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 เออ กิ๋นก็ลุ บ่ดีแต๊ บ่ดี ดีแต๊ บ่ดีว่า อ้าว ยินดี บ้านบวก บ้านบวก ยินดี สายต่อไป เจริญปอน เจริญปอน ไหว้พระเจ้า ท่านพระครู จากตังใด แม่อำไพบ้านหวาย บ้านหวาย บ่าเดี่ยวนี้อยู่ไหน เจียงใหม่ ปิ๊กมาวัน ปิ๊กมาวันแล้วเจ้า อ๋อ ปิ๊กมาวันแล้ว อาทิตย์หน้าถึงจะได้ไปใหม่ ชัดเจนเนาะ โอ้ แน่นอน ตี้ปู๊นนะ สถานีพระบาทพระเบิดได้ยินนะ ฟังคลื่นไหนมันเดี๋ยวนี้ เอ้า มันเดี๋ยวนี้กะ เดี๋ยวนี้เอาอยู่พระบาท จะเดี๋ยวแต่เมื่อวันพระบาทละ ฟังสถานีไหน 94 กะ ตี้เนี่ย ในวัดเสาหินเนี่ย เออ 104.5 กะ เอา 104 เจ้า วัดฝายหิน ชัดเจน บ่ใจ้วัดเสาหิน เจ้า บ้านแม่ตี้อยู่อันหนองหอยมันขนาดตีลมนะ ได้ยินชัดเจนขนาดอะ เออ ก็ใก้ในเวียงหั้นลอ แม่นละ โมทนา สาธุ เจริญปอน นมัสการ จากตังใด จากเมืองจี้หลวงเจ้า อ๋อ เมืองจี้หลวงได้ฟังทีก็ ชัดเจนเลยเจ้า 104.5 กะ เจ้า เมืองจี้นี่ 103 น่าจะได้ 103.50 เออ ก็นี่จะลอง เออ ลองไหลไปนึ่งจับ ไหลจับก็เอาเป๋นจู๊ จับก็เป๋นจู๊อะ เออ ได้ยินตี้ไหนก็ฟังตี้หั้นอะนะ ใจ๋ดีจะได้ฟังฮับน้ำธรรมกำสอน เออ ดีแล้ว ดีแล้ว เจ้า ก่อนจะไปวัดเตรียมครัวอยู่นี่ ดีแล้วก่า อนุโมทนาเน่อ สา สาธุ อนุโมทนา เจริญปอน ติดแล้ว ไหว้สาเจ้า โอ้ย กว่าจะติดได้เนาะ รออยู่หั้น แม่ศรีนวล ลัดจวนเจ้า แม่ศรีนวล ติ้ว เจ้า ป่าติ้ว ดอยสะเก็ดกะ เจ้า วันนี้แม่ตื่นเจ๊า เพราะว่าเตรียมตั๋วจะไปวัดเนาะ แล้วไปวัดกั๋นกี่โมง บ่ได้ฟังเลยเจ้า ไปวัดกั๋นกี่โมง ก็สักประมาณ 6 โมงป๋าย 6 โมงเกิ่งนะเจ้า 6 โมงเกิ่ง วัดเลิกเจ๊าก่อ เลิกกี่โมง วัดเลิกเจ๊าเจ้า 7 โมง ก่อน 2 โมงเจ๊าอะ โอ้ ขวายไปอยู่กะ ตี้วัดนี่ ของอาตมานี่ บ่เกิน 7 โมง 15 อ๋อ 7 โมง 15 นี่ ก็ต้องรอคนอยู่เนี่ย โอ้ บางคนก็บ่มาเนี่ย คนจ๊าก็จ๊าเนาะ 6 โมงเกิ่งจะไปละ 6 โมงเกิ่งนี่ อาตมาเขานี่ไหว้พระละ เตรียมกับข้าว เตรียมมัดดอกไว้เป๋นกำเป๋นกำ อ๋อ ดีกะ ดีละ อนุโมทนา ธรรมดานี่แม่จะตื่นมาประจำท่านหรอก เป๋นหยังอะเนาะ เจ้า แต่เมื่อวันก็ฟังอยู่ สาธุ โดยมาตี้ 104 นี่ละ ติดต๋ามกั๋นตลอดไปเนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า ดอยสะเก็ด เด็ดสะกอย แม่ศรีนวล เจริญปอน จากตังใด ป้อออก นี่ของอันดอยสะเก็ดตลาดขวัญครับ อ๋อ ดอยสะเก็ด ฟังชัดดีก่อ ตลาดขวัญ ชัดเจนดีครับ ติดต๋ามมาเมินละกะ ครับ ฟังของอันท่านอาจารย์ตลอดครับ อ๋อ แม่แลงก็ฟังเนาะ ครับผม แม่แลงบ่าย 3 ครับ แม่เจ๊าตี 3 ครับ ฟังแล้วเป๋นใดพ่อง แต่ละช่วง แต่ละวัน แต่ละช่วง แต่ละครั้งนี่ได้สาระดีครับ อย่างเจ๊านี่ก็ โอ้ อย่างสุราเมรัยนี่มันคือบ่ดีแต๊ อย่างอาจารย์ว่านะ เข้าตี้ไหนยุ่งหั้นหมดเลย ถ้าจะหื้อกิ๋นเป๋นยาก็กิ๋นหมกเป๊ก เนี่ย หมกปอดี อันนั้นก็แล้วแต่เนาะ ครับผม เมื่อหนุ่มปะกั๋นโฮงเหล้า เมื่อเฒ่าปะกั๋นโฮงยา เออ เป๋นความจริงแต๊ ท่านอาจารย์ แต๊กะ เมื่อหนุ่มนี่กอดคอกั๋น มาเพี้ยน กิ๋นตวยกั๋นเพี้ยน นี่นะ ครับ เฒ่ามาแล้วนอนเตียงผ่อหน้ากั๋น เนาะ ผ่อหาคนตี้อันคุ้นเคยกั๋นตึงหันนะ หาเนาะ โอ้ กอดคอมีไหนหมดบ่ฮู้ อ๋อ มีแต่ลูกกับ มีแต่ลูกกับเมียน่ะ เฝ้าหั้นน่ะ เออ มีลูกกับหลาน น่ะ เฝ้ากั๋นน่ะ เออ ใจ๋หายเหมือนกั๋นนะแต๊ ครับผม โอ้ ครับ ยั้งได้ก็ยั้งแหเนาะ โอ้ ครับ มันเป๋นคติสอนใจ๋แต๊ เออ แน่นอนอะ ยินดีเน่อ ครับ สาธุ อ้าว ครับ เมื่อหนุ่ม สาธุ ครับ ปะกั๋นโฮงเหล้า เมื่อเฒ่าปะกั๋นโฮงยา 0998366322 กำว่าโฮงเหล้านี่คือ ร้านเหล้าตองกา หมู่คลับ หมู่บาร์ ตกวงกิ๋นกั๋นนี่กะ เมื่อหนุ่มเมื่อกำอะ มันลืมไปหรอก มันลืมพิจารณาสังขารไป เฒ่ามาแล้วร่างกายบ่ไหวแล้ว เออ ออดๆ แอดๆ 3 วันดี 4 วันไข้ ก็เดี๋ยวก็ โอ้ ไปโฮงยา ปะหิ้วปีกกั๋นไปปู้นน่ะ หมอมา หมอลุง เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตังใด ลี้เจ้า แม่บัวเขียว แม่บัวเขียว เมืองลี้ฝนตกก่อ เจ้า ตะวาฝนตกอยู่ โอ้ ตะวานี่บ้านโฮ่งกาลีกาตกนัก ตะวานี่ เจ้า ตะวาตกเย็นแล้วเจ้า บ่พดเถิงได้หล่อสักกำอะ ตะวาเนี่ย เออ เจ้า เสียดาย เจ้า บ้านโฮ่งนี่บ่ได้อะ โธ่ มันบ่เถิงคิวเต๊อะเนาะ เถิงได้หล่อสักกำว่ะ เออ เจ้า เจ้า เมืองลี้ ฟังอยู่ เมืองลี้ กำลังใจ๋ ท่านเน่อ เมืองลี้เจ้าว่า เจ้า ฟัง สาธุ บ้านเมืองลี้ก็เจ้า สาธุ เจ้า แม่บัวเขียว เจริญปอน นมัสการค่ะ จากตังใด วัดจันทร์เจ้า วัดจันทร์เนาะ เออ กัลยาณิวัฒนา ฝนตกพ่องก่อวัดจันทร์นี่ แต่คืนตะวานี้ตกหนัก ตะวานี้ตก ฟังตลอดเนาะ วัดจันทร์ ฟังแล้วเป๋นใดพ่อง หืม ฟังแล้วสบายใจ๋ สบายใจ๋ ฟังตั้งแต่ตี 5 มาแล้วเนาะ วัดจันทร์กัลยาณิวัฒนา ปี๋นี้จะไปแอ่วหาเนาะ แต่เข้าวัสสาแล้วก่อนนะ ปะเข้าวัสสาได้สักเดือนปู้นน่ะ รอหื้อเปิ้นปลดล็อกระยะตี้สี่นี่ก่อน วัดจันทร์เนาะ อยู่ดีมีสุข ม่วนดีนะ ม่วนดี ฟังอีกทีวันจันทร์เน่อ ขอบคุณท่านพระครูตวย อยู่ดีมีสุข อันนี้ปี้น้องวัดจันทร์ กัลยาณิวัฒนา เจริญปอน ไหว้สาครับตุ๊ลุง อ้าว โควิด โควิด ครับ โควิด ดอยหลังถ้ำ ฮ้อนมาตก มันดอยหล่อนะตุ๊ลุง โอ้ ดอยมันนะ นี่มีสักเม็ดเหรอ แต่คืนนี้ฟังรายการลุงหนาน ฝนตกแล้วนะบ้านลุงหนานเนี่ยได้ยิน นั่นเหรอ ฝนตกอยู่หลังคา ตกตี้ลุงหนานเนี่ย ตี้เฮามีเหรอ ก็ใก้กั๋นหั้นแต๊ๆ ก็นั่นว่า เออ ตกปุ้นหย่อมเพ่หย่อมเฮ้ย ครับ มันเป๋นฝนตกมาทั่วฟ้ามาเดี๋ยวนี้ตุ๊ลุง วันก่อนปะตังอีเลินตก ตี้อื่นบ่มี เนี่ย ลายกั๋นนี่บ่ได้ ลายปิงนี่บ่ได้ บ่มีว่ะ คืนวันนั้นผมฟังรายการนะ นั่นกะ ตี้ท่านพระครูสถิตเขา นั่นกะ คืนวันพุธนั่นกะ ก็บ่มี คืนวันพุธน่ะ โธ่ น้ำปะฮ่วงก๋างควงวัดนี่ ปะโธ่ ตี้อื่น เนี่ย มันเปลี่ยนกั๋น ถ้าตังดอยหล่อตก ดอยหลังถ้ำบ่ตก ตุ๊ลุง สลับคิวกั๋นกะเนาะ นะครับผม เปลี่ยนกั๋น เป๋นก๋ำลังใจ๋ตุ๊ลุงนะครับเน่อ โมทนา ครับ ไหว้สาครับ 0998366322 เจริญปอน ติดแล้ว ไหว้สาครับ โอ้ ตุ๊ลุง อภิวัฒน์ หิวข้าวหิวแล้ว บ่ได้ยินเมินแล้วลูก โอ้โห ไปฟัง 96 เสียงอะ เออ ยังมีจัง 96 เสียงก็นี่ กระทงหลงทางแล้วเนี่ย เออ บัดนี้ อันลุง เออ อยู่เนี่ย ลุงทอนมีคำถามครับตุ๊ลุง มา ว่าใหญ่ ลูกลุงทอนมันต๋ายรถชนมาแล้วมาเกินครึ่งเดือนเนี่ยนะ ลุงทอนจัดการหาข้าวตี้ในวัดกับนอกวัดตี้เขาบอกว่าตานในวัดบ่ได้ รับกิ๋นรับตานวะครับ ตานตังนอกนี่ก็ตังใดดีครับ วัดอะ แล้วเดี๋ยวนี้กึ๊ดใจ๋นี่จะตานตังใด ลุงทอนอะ เอาใจ๋ลุงทอนนะ ว่าจะตานในวัด เออ ดีกว่า เอาใจ๋ลุงทอนนั่นเลย ปักใจ๋ก็ตานเลย อ๋อ เออ ก็เดี๋ยวจะอู้หื้อฟังเน่อ เออ ครับ ครับ โอ้ ลุงมากิ๋นแต๊ลุง ฮะ เอ้ย ง่อมหากะ ต๋ายเป๋นคนเมียต๋ายไป ง่อมหาเมียยังหานี่เนาะ มันง่อมหาลูกแฮะ มาเลี้ยงน่ะ โอ้ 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 เป๋นบ้าเป๋นว่อเลย โอ้ ฟังเตื้อ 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 เอา ฟัง ต๋าย ฟังธรรม คอหัก แข้งหักหมดอะ โอ้ย ฟังตุ๊เจ้านี่ จะไปฟังเตื้อ แม่ญิงอะ แม่ญิงครับ อายุได้ 49 ปี๋อะ อ๋อ เป๋นหยังอะ นะ นะ เออ เฮาก็ตั้งใจ๋ตานหื้อเขาเหีย เอาตานในวัดก็ได้เนาะ เออ ได้ก่ะ เดี๋ยวจะอู้หื้อฟัง ก็นี่ก็มาเนี่ยก่ะ ลุงทอน สายครับ ลุงครับ มื้อเนี่ยไปโทรหาครับ โอ้ กูเตื้อมาแมลง วันนี้มาเมื่อเจ๊าแต๊ หืม โอ้ นี่มาเมื่อเจ๊าแล้ว ลูกนึ่งข้าวอยู่ครับ อ๋อ เข้าท่ากะ ครับ ครับ ไหว้สาเลยครับ ไหว้สาเลยครับ โอ้ ครับ ก็นี่ไหลมาเนี่ยเน่อ ไหลมาเนี่ย ครับ ครับ ขอยิ่งวันขอยิ่งนะครับ โชคดี สาธุ สาธุครับ สาธุ ลุงทอนดอยซิว เอาอู้เรื่องลุงทอน ตานนั่นเข้านี่ก่อน เมื่อลุงทอนปักใจ๋ว่าจะตานในวัดเนาะ ใจ๋ตรงไปอย่างอั้นแล้วก็ตานโดยบุพเจตนา จะไปลังเลสงสัย อันตี้ว่าผีต๋ายโหงต๋ายบ่ดีเข้าวัดบ่ได้นี่ เออ มันก็เป๋นความเข้าใจ๋ เออ เขาว่า เขาว่าเนี่ย แล้วเขามีไหนบ่ฮู้ เขานี่ออกลูนหู ก็เกิดว่าวัดเฮานี่ เฮาก็อุตส่าห์แป๋งสร้างจัดดี เวลาเฮาไปตานในวัด เฮาได้กราบได้เกณฑ์ ได้นั่งตี้ดี พระเจ้าพระสงฆ์ก็ เปิ้นก็ตึงบ่ขัดข้อง อู้เถิงว่านะ จะตานนอกวัดก็ปั๋นปอนอย่างเดียวกั๋น ตานในวัดก็ปั๋นปอนอย่างเดียวกั๋นน่ะ ทีนี้ก็มันเป๋นความเจื้อเนาะ อันนี้ก็บ่ขัด ถ้าจะตานนอกวัด อันนี้ก็บ่เป๋นหยัง แต่อาตมาแนะนำว่าควรจะ อิ่มได้ บ่ใจ้ว่าจะต้อง คือควรจะ ไม่ใช่จะต้อง ถ้าว่าจะต้องตาน อี้มันก็ขัดใจ๋สำหรับคนตี้เปิ้นตานไปแล้ว บางทีเปิ้นตานไปแล้ว โห เฮาตานนอกวัดลูกเฮาบ่ได้เหียก้า เฮาตานในวัดลูกเฮาบ่ได้เหียก้า อันนี้บ่ใจ้อย่างอั้น อันนี้ควรจะตานในวัด เพราะว่านอกวัดนี่มันสกปรกอะ เฮาต้องไปเซาะเก้าอี้แถม บางทีอย่างเงี้ย ฝนตกฟ้าย้อยก็เซาะจ้องเซาะหยังมัน โอ้ มันเอาของกิ๋นนี่เฮาดาดีๆ เอาไว้กับ วางกับขี้ดิน วางกับปื๊นเนี่ย มันบ่เหมาะ ยกเข้ายกออก ยกไปยกมา อู้ เถิงว่านะ คนตี้เปิ้นไปแล้วนี่แล้วแต่ภพภูมิว่าเปิ้นจะได้ฮับ ก็บ่ได้ฮับ มันแล้วแต่ว่าเปิ้นจะไปเป๋นอะหยัง ถ้าว่าเปิ้นไปอยู่ในสภาวะตี้ปอจะฮับได้ก็ได้ แล้วแต่ภพแต่ภูมิของเปิ้น ส่วนเฮาตานนี่มันเป๋นความสบายใจ๋ของเฮา ลูกเฮาตึงคน เฮาก็ตานหื้อเปิ้นเหีย ตานหื้อเขาเหีย อี้นะ บ่ขัดข้องเน่อ ลุงทอนเน่อ ตานไปเต๊อะ หื้อสบายใจ๋ไป นะ จะบ่ต้องไปวิตกกังวลหยังอะ ลุงทอนนะ คนทั่วไป คนอื่นก็เปิ้นก็เสียใจ๋เหมือนเดียวกับเฮานี่ก็มานักต่อนักแล้วเนาะ ลุงทอนเนาะ แต่ละคนแต่ละท่านนี่ บ่ต้องไปวิตกกังวล ทำใจ๋สบายๆ อยู่กับธรรมะเน่อ อยู่กับธรรมะ ฟังธรรมะ ฟังรายก๋านธรรมะไปเรื่อยๆ นะ เอาละ อาตมาผ่อเวลาแล้วก็คงจะปอสมควรเน่อ คงจะต้องได้ลาศรัทธาไปก่อน ลาญาติโยมท่านสาธุชนตังหลายไว้เต้าอี้ สถานีตี้เปิ้นฮับเวลาตึก 6 โมงเปิ้นจะได้ตัดสัญญาณ ส่วนเวลาสถานีตี้ฟังเถิง 7 โมงก็ต่อเนื่องไปเลย ก็เดี๋ยวฟังท่านหลวงป้อพระครูปฏิภาณธรรมทิน เวลา 6 โมงเถิง 7 โมง ตี้วัดพระธาตุจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 6 โมงเถิง 7 โมงเนาะ